ప్రతిపక్షంలో ఉన్నప్పుడు ఒక మాట వచ్చాక ఇంకో మాట ఇలా మారుచుకుంటా వెళ్ళిపోతే ప్రయోజనం ఏముంటుంది? 151 మంది ఎమ్మెల్యేలు ఉండి 22 మంది ఎంపీలు ఉండి మరి మీరేం చేస్తున్నారు? తప్పు కేంద్ర ప్రభుత్వంలో లేదు. డిస్ఇన్వెస్ట్మెంట్ ప్రతిపాదనలు వైజాగ్ ఉక్కు ఫ్యాక్టరీ కూడా తాకింది. సో ఈ డిస్ఇన్వెస్ట్మెంట్ అనేది ప్రభుత్వం ఇంకా పెట్టుబడులు పెట్టదు, రెగ్యులేట్ చేస్తే కానీ పరిశ్రమల్ని ప్రభుత్వం వ్యాపారాలు చేయదు, ప్రభుత్వం పరిశ్రమలు నడపదు అనేది కేంద్ర ప్రభుత్వం తీసుకున్న నిర్ణయం. కేంద్ర ప్రభుత్వం తీసుకున్న నిర్ణయం దేశాన్ని దృష్టిలో పెట్టుకుని తీసుకుంది, కేవలం ఒక వైజాగ్ స్టీల్ ప్లాంట్కి సంబంధించింది కాదు. కనీసం నన్ను వైజాగ్లోనే గెలిపించుకొని ఉంటే స్టీల్ ప్లాంట్ కొంచెం బలంగా నిలబడేవాడిని. ఏం చేయగలను చెప్పండి? ఈ రోజున స్టీల్ ప్లాంట్ కోసం నిలబడి పోరాటం చేద్దాం, నాకు అదే భయం ఉంది. ఇంకా నిలబడతారా? మీరు నిలబడి చూపించండి, నేను మీ వెనక నిలబడతాను. నేను ఒక్కడే కాదు, ఈసారి నేను ఒక్కడే నిలబడి. స్పెషల్ స్టేటస్ గురించి నేను మొత్తం తిరిగా. ప్రజల నుంచి స్పందన లేకపోతే నేనేం చేయను. చప్పట్లు కొట్టి వెళ్ళిపోతే నాకేం సరదానా? నాకు ప్రజలు నిలబడినప్పుడు నేనేం చేయను చెప్పండి.